แม่ใหญ่จ่อย คือยืนเคี้ยวหมากม่วนแท้ โอ้ย อีหล่าเอ้ย บ่มีแนวกินก็กินหมากแล้วว่า โอ้ อันใกล้ได้ไถนาแล้วติยาย ใกล้แล้ว ใกล้แล้ว ใกล้แล้วติ จ้า เบิ่งเป็นหยังนั่น โอ้ เขาเจ้ามาเลี้ยงงัวเด้นะ ใส่ควายเจ้าไปใส่มื้อใดยาย โอ้ย ขายใส่พับใส่ถุงเบิดแล้ว ขายพับใส่ถุงหมดแล้ว จ้า ป๊าด พี่น้อง ลาวอัน เสียงลาวบ่ค่อยมีเนาะ เพราะว่าลาวอันบ่ค่อยสบาย บ่ค่อยสบายแม่นบ่ยายจ่อย ก็ย้อนมันบ่มีแฮงแล้วล่ะ เออ บ่มีแฮง จูงควายข้านโกะข้านโกงอยู่ เลี้ยงควายก็บ่ได้ก็เลยขาย จ้า เออ ขายบัดนี้ ขายอัน เอาขายแพงดอก ขายก็ได้เงินหลายตัวซั่นน่ะ ได้หลายไส อยู่ไสล่ะเงิน อ้าว อยู่ไสล่ะเงิน ขายควายก็ได้เงินตัว ก็ได้เงินอยู่ ก็ให้ลูกให้หลานเบิดแล้วติ อ๋อ แม่ใหญ่จ่อยก็ได้แต่หมากกับพลูตัว ขายเฮ็ดหยังล่ะว่าน่ะ เอ้า ก็มันบ่มีเงินลงทุนให้หลานน้อยเด้ ลงทุนหลานน้อย ชุดนักเรียน เกิบรองเท้าเขาเด้ อ๋อ ซื้อชุดนักเรียนให้ลูกหลาน จ้า หลานจักคนล่ะ สี่คนพู้น หลานสี่คน จ้า เอาละ ขายควายได้จักหมื่น โอ้ย ก็ได้ 15,000 แล้วว่า 15,000 ได้ บ่แม่น 15,000 ได้ 15,000 จ้า เอา 15,000 บัดนี้หลานสี่คนก็ซื้อชุดนักเรียน รองเท้านักเรียน โอ้ มันก็หมดตัวซั่นน่ะ ก็เบิดแล้วว่า บ่มีฮอดจักบาทเลย โอ้ย คัก บ่ว่าแต่ เนาะยาย อุ้ยแหละ บัดนี้ก็บ่ได้เลี้ยงควายติบัดนี้ บ่เลี้ยงแล้ว เอา ควายมันมี นางเป็นเจ้านายแล้ว มันมีทั้งหมดสี่โตบ่แม่นติ ก็สี่นั่นตัว สี่โตน่ะของผู้ใด ของเขาเจ้าติ ของเขาเจ้าตัว อ๋อ เอามาเลี้ยงเอาลูกเอา จ้า อ๋อ โตใดเป็นลูกเฮา เฮาก็ขาย ขายเบิดแล้ว จ่งไว้เฮ็ดหยัง เออ เอาล่ะ อันนี้งัวผู้ใดนี่ งัวผู้ใดนี่ โอ้ย งัวแม่ใหญ่จ่อยแหละ ยังงัวอะไรยังบ่ทันได้พับใส่ถุง งัวบ่ทันได้พับใส่ถุง จ้า อุ้ย เว้าหาหลายพุ้นน่ะ เจ้าของก็ อุ้ย เจ้าของบ่เจ้าของก็ซ่างเลย เจ้าของเขาล้างขาอยู่พุ้นน่ะ โอ้ย ล้างก็ล้าง งัวเจ้าของ งัวเขาก็ประตูว่าเป็นของเจ้าของ ตู้เบิดแหละ เอามาเลี้ยงบัดนี้ก็ของแม่ใหญ่จ่อยเบิดตัว บัดนี้ปีนี้เฮ็ดได เฮ็ดนาบ่ได้ เฮ็ดไดปีเนี้ย ปีนี้ก็สิเฮ็ดอยู่ อ้าว เฮ็ดอยู่ บัดนี้หลกกล้าบ่ได้ เฮ็ดจั่งใด หลกบ่ได้ก็บอกลูกบอกหลานตัวซ่อย โอ้ย จ่อย บอกเขาจังๆ อ่อนแฮงล้าลงคักเนาะปีนี้เนาะ อุ้ย ตกระกำลำบากเนาะ ลำบากมาหลายปีแล้ว จ้า โอ้ย พี่น้องเบิ่งแหน่ ลาวอัน ปีนี้ลาวจ่อยลงแฮงคักอีหลี ใส่หันหน้ามาเบิ่งใส่ อุ้ย ลาวก็จ่อยสมชื่อคักอีหลีเนาะปีนี้เนาะ อุ้ย ว่าสิกินหลายๆ มันก็กินบ่ได้นี่ ว่าสิกินหลายๆ ก็กินบ่ได้ จ้า มันจะแม่นลาวจ่อยสมชื่อพี่น้อง เบิ่งแหน่น่ะ ปีกายนี่เนาะ ปีกายนี่ เจ้าจำได้บ่ยาย จำได้ ปีกายเฮามาอัน เฮาไปอันจับอันกะปู ก้นกะปู ฝนตกน้ำหลายๆ เนาะ จ้า บัดนี้เฮาก็ไปเก็บผักบุ้งเนาะ จ้า ป๊าด ม่วนอีหลีพี่น้อง บัดนี้ ปีนี้มันยังบ่มีผักบุ้งโลก ปีนี้สิมีแฮงเก็บบ่เนี่ย โอ้ย สงสัยสิบ่มีแล้ว สิได้กินบ่ล่ะผักบุ้งบัดนี้ บ่ได้กินก็บ่กินมาแล้ว เขี้ยวก็บ่มีเว้ย มีควายก็ไปขายควายบัดนี้ เฮ็ดได้บัดนี้ ได้เด้นี่ จ้า มีเสียงแต่ภาพแบบบักจกไปรับจ้างบ่นั่นบ่นี่พี่น้องเอ้ย รับจ้างมาแล้วก็มานั่งเป๊กเช้าเป๊กแลงเป๊กค่ำ เป็น เป๊ก สาม สู่เช้าสู่แลงแล้ววะ สามเป๊ก สี่เป๊ก บัดนี้เป็นใดมื้อนี้ ซุมื้อนี้ บัดนี้เป๊กก็บ่ได้ เป๊กบ่ได้แล้ว หมอห้ามเนาะ หมอห้ามนั่นแหละ เวลาข้อยห้ามบ่ฟัง อุ้ย หมอห้ามคำเดียวนี่ฟังเลย ลูกหลานห้ามบ่ฟังดอก ฟังเฮ็ดหยัง มันอยาก บอกมันบ่อิ่มหรอก ซุมื้ออยากเป๊กบ่บัดนี้ บ่อยากแล้ว เซาอยากแล้ว มันบ่อิ่มคือเขา เออ เพิ่นเขาไปรับจ้างอยู่ไส อัน เจ้าของ เหลือใจเขาแล้ววะ เหลือใจเขาแล้วซุมื้อนี้ จ้า ปีกายนี่ยังบืน บืนว่าซั่น เขาได้เท่าใดก็เอานำเขาว่าติ โอ้ ก็อยากได้เนาะ ก็อยากได้เนาะ จ้า เป็นใดบ่มีรายได้ ถ่านก็เผาบ่ได้ เฮ็ดจั่งใดบัดนี้ นั่งเบิ่งตัว เบิ่งอีสี่ตัว ถ่านก็เผาบ่ได้ เฮ็ดหยังก็เฮ็ดบ่ได้ รับจ้างก็รับจ้างบ่ได้ ถ่ายคลิปก็บ่ปัง เฮ็ดจั่งใดบัดนี้ แม่ใหญ่จ่อยสิมีเงินใช้อะ มีบ่มีก็ต้องเอามันจนได้แหละอีหล่ะ เงินเดือนเดือนเท่าใด โอ้ย บ่ฮู้แล้ว เงินเดือนคนเฒ่าเจ้าเดือนเท่าใด 800 เดือนละ 600 แล้ววะ 600 โอ้ 600 ติ อ๋อ ตอนนั้น แม่น ตัวเขาให้เนาะ 60 60 ขึ้นได้ 600 เนาะ อายุ 60 60 เท่าใดนี่ 60 เท่าใด โอ้ย มันก็ 66 67 กำลังสีเข้าอยู่นี่แหละ กำลังสีเข้า จ้า 66 67 กำลังสีเข้า จ้า ข้อยละว่าแต่เจ้าอายุ 80 ละยาย โอ้ย บ่ว่าแต่สิ 80 พุ้นละมั้ง เออ ฮอดสิ 100 บัดนี้ผู้บ่าวบ่มาหาเลยติเนี่ย โอ้ย บ่มาก็ช่างก็ถือ จ่อยบ่ได้สนใจ บัดเวลา ค่าน้ำลูก บัดเวลาจั่งหนึ่งผู้บ่าวมาหาดีดีเนาะ บัดเวลา จ้า บัดเวลาบ่มีแฮงผู้บ่าวบ่มาเลยเนาะยายเนาะ แม่น คักอีหลี คนละทางเหรอดี คนละทางแล้ว จ้า แม่นบ่เนาะ อุ้ย แม่นนี่แม่นแล้ว ก็สิมาหากันอยู่นั่นล่ะว่ะ บ่มาดอก บ่ให้มา บ่แม่นเขาลักมายามคืนติ เว้ย มาเฮ็ดหยังกะคือ อาจักแล้ว พวกเขาคิดฮอดเนาะ เอ้ย เขาบ่คิดดอกอีหล่าเอ้ย อย่าเว้าหาอะไรเถอะ เพื่อเขาเอาหน่อไม้มาให้ยามคืนเนาะ โอ้ย บ่อยากแล้ว หน่อไม้หน่อไร หน่อไม้หน่อไรก็บ่อยากแล้วติ จ้า โอ้ย แม่ใหญ่จ่อย แม่ใหญ่จ่อย บัดนี้ก็สิมี ข่อยสิไปกับไผ คันแม่ใหญ่จ่อยบ่มีแฮงเฮ็ดจั่งใดบัดนี้ ได้ละ เดี๋ยวมีแฮงเดี๋ยวสิพาแล่นดอก สิพาแล่นดอก แม่น อันพี่น้องมายามเพิ่นเนาะพี่น้องเนาะ แบบว่าเพิ่นบ่ค่อยมีแฮงนะ บ่ค่อยมีแฮงก็เลยมายามเพิ่น ก็นี่แหละ มาเบิ่งเพิ่นนั่นแหละ ลาวก็ไปไสมาไสบ่ค่อยได้เนาะจ้ะเนาะ อันแฮงลาวก็อ่อนล้า แบบลาวบ่ค่อยสบายเนาะ จักโรคล่ะ อุ้ย บ่แม่นมันสามพุ้นติ จักโรคก็ สามพุ้นเลย สาม สามโรค แม่นตัว โรคอีหยังแน่ โรคอีหยังแน่ หนึ่งโรคเกาต์ เออ หนึ่งโรคเกาต์ว่าติ จ้า สอง ความดันมั้ง ความดัน จ้า สาม ว่ามีจ่อยเป็นฮอดหวานว่ะ เป็นฮอดเบาหวาน จ้า เจ้าไปกินหวานเหมือนข่อยแล้ว แต่เจ้ากินแต่ปลาทูเค็ม ไปหยังวะกะหมอเนาะ กินแต่ปลาทูเค็มซุมื้อซุมื้อคือเป็นหวาน อุ้ย มีจ่อยก็ยังบ่ฮู้เลย แปลกเนาะยายเนาะ จ้า กินแต่ป่นกะปู ป่นผักบุ้งก็เป็นเบาหวาน เป็นหยังวะ สงสัยหมอตั๋วคือจั่งใด คันว่ากินหวานซุมื้อก็สิบ่ว่าดอกพี่น้อง นี่ แปลก คน อีหยังก็บ่เคยแตะ เออ อันของหวานนี่เดือนหนึ่งกินเทื่อหนึ่งก็ว่าได้ว่าติ แม่น กินบักม่วงจั่งซี้ของหวาน บักม่วงก็กินอยู่ กินกับข้าวมื้อเช้า เออ ป๊าด สามโรค สามโรค บัดนี้ก็เลยเฮ็ดให้เมื่อยเนาะ เมื่อยตั๊ว สามโรค มันสี่โรคแม่นติ สี่โรคไอเนาะ สี่โรคไอ บ่แม่นโรคไอ โรคไต จ้ะ ลาวเป็นไตนำน่ะพี่น้อง ลาวเป็นไตนำ แบบว่า สาเหตุเกิดจากเพิ่นแอลกอฮอลิซึมเนาะ สมัยก่อนแบบเพิ่นใช้ร่างกายแบบม่วนหลายนะ แม่นบ่ จ้า ใช้ร่างกายม่วนหลาย ยามแลงมาก็ฟ้อนเข้าร้านค้า แตงแนง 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 ฟ้อนเข้าร้าน ย้อนฟ้อนเข้าร้านค้าบัดนี้ ย้อน อย่าบ่ต้องมาโทษยายหัวดอกเจ้านั่นล่ะ โทษแม่ใหญ่จ่อยเองแล้ว ไอ้แขกหนู ตั้งแต่ข่อยเริ่มเฮ็ดคลิปใหม่ๆ เจ้าก็ฟ้อนแอบฟ้อนแอนแล้ว จ้า ถือเทื่อละเป๊กสองเป๊กนั่นแหละ เป๊กสองเป๊กเมาตั๊วคนหนู พอมาซุมื้อแบบคล้ายกับว่า ไตลาวเริ่มอันนี้เนาะ ไตลาวเริ่มเสื่อม ไตคนเฮาน่ะยาย มันเริ่มเสื่อม เข้าใจบ่ บัดนี้เฮ็ดได้ เอาเอ้ย แม่หาหยังให้ลูกกินข้าว คันเว้าแล้วมันก็ฮ้องแม่แล้ว เทิงไอ้แงะนี่ มีแต่ลูกฮักลูกแพงตั๊วนี่ แงะ จับมือแม่อะ มือมาวะ มือมา มือมา นี่ อันนั้น สวัสดี อันนั้นแล้ว บักเงาะตินะ ฮะ ใส่ บักเงาะ บักเงาะเขาอยู่บ้าน อ๋อ บักเงาะอยู่บ้าน เอา จ้า คือบ่เอามาไว้นี่แหน่ มันไปเอง สิ มันไปเองมัน จ้า ลุงเขาเอาไป อ๋อ พี่ชายเขา เอาข้าวให้หมาแล้วติเนี่ย ให้แล้ว พี่น้อง อันนี้แม่เขาชื่ออีอุ้ย อ๋อ แม่อีอุ้ย อันลูกชายมันก็ชื่อว่าอาแงะ ต้มอิหยังให้หมากินบัดนี้ โอ้ย ต้มผักต้มหญ้าแล้ว ยำบักม่วงให้หมากิน โอ้ย พี่น้องเอ้ย แม่ใหญ่จ่อยนี่ก็บ่มีงานมีการสิเฮ็ดแล้ว เดี๋ยวสิถ่ายคลิปให้เบิ่งอยู่คือเก่า คือเก่า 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 นั่นแหละ อย่าลืมยายจ่อยเด้อจ้ะ ป้าฝากกดไลค์กดแชร์ยายจ่อยนะจ๊ะ นะจ๊ะ บ่มีแฮงก็สิบืนมาถ่ายให้เบิ่งซิ จ้า บ่มีแฮงก็สิบืนถ่ายให้เบิ่งดอก คันคิดฮอดแม่ใหญ่จ่อยก็ โอ้ย บาท 2 บาทก็เอาดอกแม่ใหญ่จ่อย สวัสดีจ้า พี่น้องนั่นแหละ ขอบคุณหลายๆ เนาะ ขอบคุณหลายๆ ขอบคุณ เด้อจ้า ทุกคนที่เข้ามาฝากกดไลค์กดแชร์ให้กำลังใจแหน่พี่น้องเนาะ เพราะว่ารายได้น่ะบ่เคยว่าเสียหนี้ดอกพี่น้อง แบ่งให้นักแสดงทุกคนได้บ่หลาย ได้นิดได้หน่อยก็แบ่งเท่ากันหมด พอให้ผู้เฒ่ามีรายได้ได้ซื้อหมากซื้อพลูเนาะ จ้ะ บ่ได้อันนี้ดอกพี่น้อง บ่ได้ว่าสิอันนี้เจ้าของเองดอก มีแต่ให้นักแสดงนั่นล่ะ ฝากแม่ใหญ่จ่อยแหน่เด้อ ถึงให้กำลังใจแม่ใหญ่จ่อยแหน่เนาะจ้ะเนาะ ให้ลาว จ้า ขายควายก็ยังมานี่แล้ว เออ นี่สิขายม้าอีกติ ยังสิขายม้าอีกสามโตสี่โต เบิ่งเขานั่งเฮียงเฝ้าแต่แม่จ่อย โอ้ย คักอีหลี ไปใส่ลูก เนาะ ไปแล้ว ไปแล้ว ลูกชายไปเจ้า ตัว ไปแล้ว เขาสิไปเลี้ยงงัว ไปเบิ่ง หันหน้ามาทางนี้ได้เบิ่ง บักอุ้ย บักอุ้ย อุ้ย นี่บ่ หมา หมา อันนี้ อุ้ย อันนี้อีอุ้ย อันนั้นอันแยะ ลูกชายเขา ลูกชายโทน อ๋อ พี่น้องนี่แหละ คนงาม อยู่กับหมานี่แหละติ จ้า นอนเตียงมันก็นอนนำ เออ มีหมาเฝ้าแม่จ่อย โอ้ย เกิดมากำลังพบกำลังพ้อ มีหมาเป็นเพื่อนติ จ้า มีหมาเป็นเพื่อน คือเขาว่านั่นแหละ จ้า ธรรมดาผู้เฒ่านี่ อีหล่า พี่น้องเนาะ แก้เหงา จะ เนาะ หาเงินหาทองให้แม่ใช้เด้อ จ้าแม่ บ๊ายบายก่อนยาย บ๊ายบายก่อน บ๊ายบาย